아, 빡세다. 1층입니다. 문이 열립니다. 9층 문이 닫힙니다. 어머, 8층으로 이사 왔는갑네? 아, 네네. 몇 호? 아, 저 802호. 그럼 바로 우리 아랫집이네. 잘 네네. 부탁해요. 근데 보시다시피 우리 집에 아이들이 있어서 소리가 조금 날 수도 있는데. 아, 그래요. 아니, 뭐 막 시끄러울 정도까지는 아니고. 아, 네네. 아니 근데 살면서 어떻게 소리가 안 날 수가 있어요? 본인도 살면서 소리 낼 거 아니야. 그러니까 이웃간에 이해하면서 지내자는 거지. 아, 네네. 아이씨, 좀 나쁜 짓이. 자자, 너희들도 아저씨한테 이해해 주셔서 감사합니다 하고 해야지. 아, 저 아저씨는 아닌데. 아저씨 감사합니다. 안녕. 잘 지내보자. 에? 와, 씨, 애들 다리가 뭐요? 한만 바퀴요? 오씨. 뒤꿈치가. 와, 씨. 됐다. 우리 애들 참 이쁘죠? 얘들아, 아저씨한테 자기소개 한번 해야지. 저의 꿈은 최고의 요리사입니다. 저도 최고의 요리사가. 씨, 오줌 내려. 에이씨, 방음 하나도 안 되네. 나 미체증 새끼 담배. 설마 밤에는 안 이러지? 씨, 싸우기 싫은데 며칠만 좀 참아볼까? 2 weeks later. 씨발. 여보세요. 네네, 관리사무실이죠. 네, 근데요. 네? 다른 게 아니라 802호인데요. 층간소음이 너무 심해서 연락을 드렸거든요. 그래서요. 네? 아니, 그래서요가 아니라 층간소음 내는 가구에 전화를 해서 뭐 좀 주의를 좀 주던가 뭐. 그게 우리가 올라가서 뭐라고 해도 뭘 할 수 있는 게 없어요. 그냥 이웃간에 좋게 풀어야지. 에이, 안 그래요? 여보쇼. 네. 뭐 정 원하면 내일 전화는 해볼게요. 네, 뭐 일단 나 씨발 들어봐서 내가 해결하고 말지. 이 정도는 좀 알아채먹겠지? 피처로 사와? 아님 캔으로? 피처 둘? 씨발 뭐야? 누구세요? 안녕하세요. 저 이상한 사람은 아니고 그 밑에 층에서 왔는데. 안다고 뭐해? 그냥 끊기면 안 된다고. 밑에 층에서 올라왔는데? 밑에 층? 밑에 층에서 왜? 그때 그 이상한 아저씨네? 왜? 안녕하세요. 저 그게 뭘 구경하고 있어? 빨리 갔다. 만나. 저 실은 그게 요 며칠째 이것도 뭐야? 그 천장에서 소리가 조금은 아니고 꽤 많이 들려서. 아니 뭘 하는 거야? 우리 애들은 저녁 9시면 다 자는데 아저씨가 잘못 듣고 올라온 거 아니야? 뽀큐. 왜? 뭐? 저기 애들 안 자는 것 같은데? 아니 아저씨가 올라와서 애들이 깬 거 아니야. 네? 아니 제가 뭐 배를 누른 것도 아니고. 몰라? 그리고 당신이 뭔데 남의 집을 훔쳐가? 당신 뭐 스토커야? 나는 좀 환자야 뭐야? 신고하기 전에 꺼져! 너희 씨 재수없게 시부랄 새끼. 아씨, 뭐 저런 개또라이가 다 있노. 아씨, 열받네. 뭐고? 어이, 나 구백이운데? 내가 말을 안 하려고 했는데요. 이 밑에서 담배 좀 작작 펴인드나? 좋은 게 거라고 나도 참고 있었는데 말이야. 저기요, 아줌마. 일단 저는 담배 안 피고요. 담배는 밑에 702호에서 핀다고요. 구라치네. 네가 피는 거 다 알거든? 발뺌한다 이거지? 한번 두고 봐. 아우씨. 1 hour later. 또 뭔데? 네. 네, 119인데요. 연기가 난다고 신고가 들어왔거든요. 아니요. 이거 그냥 윗집에서 보고 간다고 신고 넣은 것 같은데 확인 안 하셔도 될 것 같아요. 네네, 근데 신고가 들어와서 저희가 한번 확인을 해보면 좋을 것 같은데 문 좀 열어보시겠어요? 저기요. 119 아저씨. 불난 거 맞다니까? 불난 게 아니면 연기가 이렇게 날 리가 없다고. 네네, 일단 진정 좀... 뭐 그렇다니까 잠깐이면 되니까 문 좀 열어주실래요? 협조 좀 부탁드릴게요. 아이씨, 아니라니까요. 난 문 안 열어줄 거니까 문을 부시든 지랄을 하든 알아서 하세요. 아이씨, 진짜 씨. 아.
불난데 찾아봐라. 안 보이는데요? 에? 없다고? 씨. 씨. 아니, 700이요. 담배 연기 좀 작작 올려 보내라고. 아이씨, 뭐고? 마, 담배 뭐 어쩌라고? 뭐, 화재 상황은 아닌 건 확실하니까 저희는 철수할게요. 진작 말을 할 것이지 괜히 새벽에 사람들 고생이나 시키고 말이야. 죄송합니다. 죄송합니다. 이 씨발! 택배요. 아이고, 왜. 택배요. 택배요. 총각, 문 열어봐. 아이고, 문이 왜 이러노? 뭐야, 집이 왜 개작살이 난 거야? 아이고, 씨발. 이걸 왜 하노? 너몸 산다, 몸 살아. 야이씨, 일어나, 임마. 사모님. 아니, 사모님, 그게 실은 층간소음을 저 아줌마가 먼저. 겉봐, 언니. 언니 집 완전 아사리판 났을 거랬잖아. 아니, 그게. 아이고, 벽하고 천장도 막. 아이고, 미치삐겠네. 뭐고, 집이 이게. 돈에도 싹 다 다시 해야겠네. 언니는 참, 어쩌다 저런 미친놈한테 세를 해줬대? 아이고, 내 씨발, 화장실에서 뭘 개지랄 던기고. 아이고, 씨. 죄송합니다. 일단은 제가 최대한 소리를. 아우, 씨발! 방빼이, 개새끼야! 도대체 내가 뭘 잘못했나? 층간소음 때문에 몇 주째 잠을 못 잔 것도 내고, 정신병 걸릴 정도로 고통받은 것도 내는데, 왜 내가 이 꼴이 되어야 돼? 도대체 뭐가 잘못된 거냐고. 그래. 방법이 잘못했던 거다. 그래. 이 방법이라면